ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޕޯލް. ޕޯލް. ކޮންމެ މަހެއްގެވެސް މިރޭ ޕޯލް ގުޅާނެ. ދެން ހާދަ ދެރައޭ ދޯ. ވަރިނުވެވިގެން އުޅޭތާނގަ މުޖުރާ 90 ބައެއްގަވެސް ބައިވެރި ނުވެވި ނިމިގެން މިދިޔައީ. ޕޯލް، އެންމެންނާ ދެކޮޅަށް އަހަރެން ކަލެއާ ގުޅެން އުޅޭއިރުވެސް، ކަލޭވެސް އެކަން ހަނދާން ނައްތާލަނީތަ ޕޯލް؟ އަވަހަށް ގުޅާބަލަ. ޕޯލް، އަހަރެން މީނީ ކަލޭގެ އިންތިޒާރުގަ. ކާކު؟ ކާކު؟ ކުމާރީތަ؟ ކުމާރީ، ފަހުން އަހަރެން ކާނީ. މިހާރު މިއުޅެނީ ޕޯލްގެ އިންތިޒާރުގަ. ކިހާ ދެރަކަމެއް. އާއި! އީސާ، އީސާ، މިހާރު ނުކުމޭ. ނުކުމޭ! މި ބުނަނީނު ނުކުންނާށޭ. ނުކުމޭ! އަދި އޮތް. އަދި އޮތް. ދޫކޮށްލަންވީއޭ. ދޫކޮށްލާ. އީސާ މި ބުނަނީނު. އަހަރެން މީ ކަލޭގެ އަނބެއްކަމަށް އަހަރެން ނުދެކެމޭ. އަތުން ދޫކޮށްލާށޭ. އަހަރެންގެ ޕޯލްގެ ފޯނޭ ވަނީ. ދޯއި. ހެލޯ. Can I speak ކަތްދަ؟ ކަތްދަ. އީސާ، ދެން ދޭންވީ އަހަންނަށް ފޯނު. ޕޯލެއް؟ ކޮން ޕޯލެއް؟ ހަނދާން ކުރާތި. ދުވަހަކުވެސް ދެން އަހަރެން ކަލެއާ ދޭތެރޭ ހިތެއް ހެވެއް ނުވާނެ. ފޯނު ކަނޑާލީތީސް ހިތެއް ހެވެއް ނުވާނެ. ޚަދީޖާ، ކަލޭ ހަމަޖެހެން ވެއްޖެއްނު. ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ނިދަން ރޯވެފަ ނިދަން ރޯވެގެން މިއައީ. އަހަންނަށް ހީވަނީ ތިވަރު ތަންފުކެއް ބޮޑުހެން. ޚަދީޖާ، ކަލޭގެ ފިރިމީހާ އީސައީ. އެކަން ކަލޭ ހަނދާން ބަހައްޓައިގެން އުޅޭ. ދެންމެވެސް އޭނަ އަޅުގަނޑު ކޮއްޕާލި ބާރަށް ބުރަކަށްޓާ ބޮލުގެ ފުއްކިބަ ޖެހި ތަދުވާތީ މިއުޅެނީ. ބަލާ ބަލަ ހަދާ ދޮގު. ޚަދީޖާ، އަހަރެން ކޮއްޕާލީމަތަ ކަލޭ ގޮސް ދޮރުގަ ޖެހުނީ؟ އީސައެއްކަމަކު ޚަދީޖާއަށް އަނިޔާކޮށްގެން ނުވާނެ. ހެޔޮނުވާނެ ބައްޕާ، އަޅުގަނޑު ނުކުރަން އެއްކަމެއް. މިކަހަލަ ރުޅިގަދަ މީހަކާ އިނދެގެން އަޅުގަނޑު އުޅޭކަށް ބޭނުމެއް ނޫނޭ. އާދޭސްކޮށްފަ މިބުނީ ޚަދީޖާ، ކަލޭމެންގެ ތި އުޅުން ފެނިގެން އެހެން ކުދީން ވެސް ތިގޮތަށް އުޅޭނީ. އެހެން ނޫނަސް ބައްޕަ ޚަދީޖާ ބަލާ ބޮޑުކުރީކީ ޚަދީޖާގެ ފަރާތުން ތިކަހަލަ ދިރިއުޅުމެއް ދެކޭކަށެއް ނޫން. އަޅުގަނޑު ބޭނުން ޚަދީޖާއެކު ސުލްހަވެރި އުޅުމެއް އުޅެން. ކުމާރީ، ސައިތައްޓެއް ހަދާލަދީބަ. އީސާ، އަހަންނަށް ތިހާ އަނިޔާ ނުދީ ދެން އަހަރެން ދޫކޮށްލާ. ޚަދީ، އަހަރެންގެ ހިތަކަށް ކުޅަދާނައެއް ނޫން ކަލާ ދޫކޮށްލާކަށެއް. އީސާ، ހަމަ ތެދެއް މި ބުނަނީ. އިރެއްގަ އޮތަސް އަހަރެންގެ ހިތަކު އީސައަށް މިހާރު ކުޑަވެސް ލޯތްބެއް ނެތް. ފެނުނީމަވެސް އެހާ ރުޅިއާދޭ. ޚަދީ، ތިހެން ނުބުނޭ. ޚަދީ ތިހެން އުޅުނު އުޅުނުހެން އަހަރެންގެ ހިތުގަ ޚަދީގެ ލޯބި އިތުރުވަނީ. އީސަ އަހަރެން ދޫކޮށްލާނެ ކަމަށް ވަންޏާ އަހަރެން ކޯޓު މައްސަލަ ގެނެސްދާނަން. ނޫން، ނޫން. ޚަދީޖާ ވަރިކުރުމުގެ ޚިޔާލެއް އަހަރެންގެ އެއްގޮތަކަށް ވެސް ނެތް. އެހެންވިޔާ ކޮޓަރިން ނުކުމޭ. އަހަރެން ނިދަން ވެއްޖެ. އަހަރެން ޚަދީޖާ ވަރިކޮށްފިއްޔާ، ޚަދީޖާއަށް ތި އަމުރު ކުރެވިދާނެ. ހާދަ ހެއްވައޭ ދެން. މިއޮތީ މިއަދު ހަވީރު ދަރިފުޅަށް ކުއްޖަކު ގެނެސްދިން މާކޯޅި. ޕްރިންސިޕަލް ހާދަ ރަނގަޅޭ. އަހަރެންނަށް މާކޯޅި ބާވާފަ އާދެވުނީމަ އެ ފޮނުވާލީ. ކަމެއް ހަނދާން ހުންނަ ވަރުތަ؟ ބައްޕަވެސް ހަނދާންނެތިގެން ނުގެނެސްދީ ލަސްވީއޭ. އެއީ އެއްވެސް ކަމެއް ނޫން. މީ ބައިނަލްއަގްވާމީ ޓީޗަރުންގެ ދުވަހު ކްލާސް ކުދިންގެ ފަރާތުން ދީފަ އޮތް ހަދިޔާއެއް. އީސާ، މާދަން ވާނެ ބައްޕަޔާއެކު ލޯޔަރަކާ މަޝްވަރާ ކޮށްލަން ދާން އިނގޭ. ހަދާފަ ހުރިތަނެއް އެއްޗެއް ނުލިބޭ ގޮތަށް އެގޮތަށް ހުއްޓަދީގެން ނުވާނެނު. ބައްޕަ ބުނުއްވައިފިޔާ ދެން ދާނީ. އަހަރެން ގަސްތުކޮށްގެން މިހިރީ މާދަމާ ދޭތިން އެކައްޗަށް މުސާރަ ހޯދަން ދާންކަމަށް. މިކަން ވެސް ކޮށްގެން ހަމަޖެހުމެއް ލިބޭނީ. މެންދުރު ކުރިން ވާނެ އިނގޭ މިކަމާ އުޅެލަން. ޕޯލް އަންނަ ދުވަހަކުން އެއާޕޯޓުން މި މާކޮޅެއް އަހަރެން ޕޯލަށް ހަދިޔާ ކުރާނަން. އީސަ ވިއްޔާ އީސަ. އަހަރެން ވިއްޔާ އަހަރެން. އަހަރެން މި ދަނީ. އެހެން ނުދެވޭނެ. އީސާ، ތި ދެން ކޮން ކަމެއް؟ ކަދީގެ ތިޔަ ހަރުކަށިކަމާ ގޮތްދޫނުކުރުން ދޫކޮށްލަބަލަ. ތަޅުން ދޫކޮށްލަން ވީއޭ. އަހަރެން ހިނގާދާނަން ކޮޓަރިން ނުކުމެގެން. އަހަރެން އާދޭހާއެކު ބުނަން، ސުލްހައަށް ލޯބިކުރޭ ކަދީ. ކަދީއާއެކު ސުލްހަވެރި އުޅުމެއް އުޅުމަށް ގެންގުޅެން ޖެހޭ ބަދަލުތައް ގެންނަން އަހަރެން މިހިރީ ތައްޔާރަށް. ކަދީ އެއްގޮތަކަށްވެސް ވަރިވާން ޚިޔާލު ނުކުރޭ. ދަރިފުޅާ، ބައްޕަގެ ބުޅަލަށް ވެފަ މިއޮތީ ކިހިނެއް؟ ބަލާލަބަލަ. އަނެއްކާ މިއުޅޭ ހުންއައުމާ ހޮޑުލުމާ ބޭރަށް ހިނގުމުގެ ރޯގާ ޖެހުނީބާ؟ ތިޔަހެން ހިތަށް ނާރުވާ އައިސަ. ދަރިފުޅާ ޚަދީޖާ، އަވަހަށް ޑޮކްޓަރަކަށް ގުޅޭތޯ ބަލާބަލަ. ކޮންމެ އަގެއް ކިޔާގެން ނަމަވެސް ޑޮކްޓަރަށް ދެއްކޭތޯ ބަލާބަލަ. މިގަޑީގަ ދެން ކާކާ ގުޅާނީވެސް؟ ގުޅޭނެ. ގުޅޭނެ. ގުޅާ ކޮންމެސް ޑޮކްޓަރަކާ. ރޯގާ ޖެހިގެން 500 ބުޅާ މަރުވި ޚަބަރު ލިބުނީއްސުރެ ބައްޕަ މި ހުންނަނީ ކަންބޮޑުވެފަ. ބުޅާ ނެތް ދުނިޔޭގަ ބައްޕަ އުޅޭނެ ގޮތެއް ބައްޕައަކަށް ނުވެސް ވިސްނޭ. ބައްޕަ ނުނަގާ ފޯނެއް. ހޮސްޕިޓަލަށް ދަމާ ހިނގާ. އަދިވެސް އެހެން ޑޮކްޓަރަކާ ގުޅޭތޯ ބަލާބަލަ. އާއި، އަމަ ޔާއި! އީސާ، އަވަހަށް އުއްބައްތި ދިއްލަބަލަ. ދަރިފުޅާ، ދަރިފުޅާ، މަގޭ ބުޅަލަށް ކަމެއް ކޮންތާކުގަ ތި އުއްބައްތި ހުންނާނީ؟ ބައްޕަޔަށް ހީވަނީ ހޮޑު ދުއްވާލީ. އެ؟ ހޮޑު ދުއްވާލީ. އަނެއް ފަހަރު. އީސާ، މިތަނަށް އަލިކަމެއް ފޯރުވަ. ކޮންތާކު ބައްތި؟ ކަދީ، ކޮންތާކު ބައްތި ހުންނާނީ؟ އުއްބައްތި. ނޭނގެ މަށަކަށް. ކުމާރީ، ބުޅަލަށް ވެސް ބުއްތައްޓެއް ދީ. ރޭގަ އެސޮރަށް އިންޖެކްޝަން ޖެހީމާހެން ހީވަނީ. ގޮވާލަން ވެސް ނޭނގިފަ އެސޮރު އޮންނަނީ. ކަލޯ، ބުޅަލާ ކިހިނެއްތަ ހާލު؟ އީސާ، ސައިބޮއެފިންތަ؟ އާދެ ސައިބޯން. ސައިބޮއެގެން އިރާކޮޅު ދާންވީހެން ހީވަނީ ލޯޔަރާ ބައްދަލުކުރަން. ކުމާރީ، ހާމިދު ނަސީމަށް ގޮވާ. ދުވާލު ހަތަރުދަމު ނިދާފަ ރޭގަނޑު ހަތަރުދަމު އޭނާގެ އެ ގުރޫޕަކާއެކު ހޭލާ އުޅުން ބަންދުކޮށްފަ ހުއްޓަސް އެވަރު ތަންފުކެއް ބޮޑެއްނު. ރިޔާސާ އަލީ ނަސީމް ސްކޫލްގަ ތިބީ. އެކުދިން ވަރަށް ރަނގަޅު އަދި. ހާމިދުގެ އުޅުން އެމީހުން ދަސްކޮށްފާނެތީ އެކަމާ ކަންބޮޑުވެފަ މި ހުންނަނީ. ވަރަށް ވިސްނަން ޖެހޭނެ ބައްޕަ ތި ބުނުއްވާހެން. ފަތިސް ނަމާދަށް ބަންގި ގޮވާއިރު ވެސް ހާމިދުގެ ކޮޓަރިން ކުދިން ފިލައިގެން ނުދޭ. ހީވަނީ ހަމަ ރޭގަނޑެއްގެ އިރާކޮޅު. އަނެއްކާ ކޮންމެ ކުއްޖެއް ވެސް ފެންނައިރު ހީވަނީ ވީސީއާރު، ރޭޑިއޯ، ޓީވީ އެއްޗެހި ހަދަން ހޭލާ ތިބޭ ބައެއްހެން. ތި ވާހަކަ ހުއްޓާލަ އީސާ. ހަމައެކަނި ވޯކްޝޮޕް ހިންގުމަށް ސަމާލުކަން ދީގެން، ދަރިންނަށް ސަމާލުކަމެއް ނުދީ އުޅެވުނީމަ، މިހާ ބޮޑަށް ކުދިންގެ މައްސަލަ ބޮއްސުންލައިގެން ގޮސްފަ މިއޮތީ. ޚަދީޖާގެ މަންމަ މަރުވުމުން އެކަނިވެފަ ހުރި ދުވަސްކޮޅު މިތާނގާ އުޅުނު މީހަކު ހޯދަން އެއްރެއަކު ފޯނު ކުރި މީހެއް މިކުދިންގެ މަންމަ ނާޝިދާއަކީ ވެސް. އެހެންތަ؟ އެމީހަކު ނޫޅޭ ބުނުމުން ވެސް މީނަ ފޯނު ބާއްވާކަށް ނޫޅުނު. ދެން ނޭނގެ ބަސްތައް އަމުނަމުން ވާހަކަ ކުރިފަޅުވަމުން ދިޔަ ގޮތްވެސް ބުނެ. ފޯނު ބޭއްވިޔަ ނުދީ ދޮޅުގަޑިއެއްހާއިރު މީނަ އަނގަތެޅުވުމުގަ ހިފަހައްޓާލިއިރު، އަހަރެންނަށް ވެސް އަހަރެންގެ ހަޔާތުގެ ބައެއް ވާހަކަތައް ކިޔާދެވިއްޖެ. ލޯބިވެގެން އިން އަނބިމީހާ މަރުވި ވާހަކަ ވެސް ބުނެވިއްޖެ. ކުމާރީ، ތައްޓަށް މިއޮތީ އެއްޗެއް ވެއްޓިފައޭ. ދެން އޭނަ އަހަންނަށް އެވީ ހަމްދަރްދީން އަހަރެން އޭނަ ދެކޭ ހިތްވެއްޖެ. ހަމަ އެރޭ ބައްދަލުވާން ހިނގައްޖެ. އެހެންތަ؟ ދެން އޭނަ ވަރަށް ރީތި. ވަރަށް ލޯބި. އަހަރެން ދެން އޭނާގެ އެއްވެސް ކަމެއް ސާފުކުރާކަށް ބޭނުމެއް ނުވި. އޭނާގެ މިޒާޖެއް، އޭނާގެ ކުރީގެ އުޅުމެއް، މިހާރުގެ އުޅުމެއް، އޭނާގެ އާއިލާ ކަންތައްތައް ހުރި ގޮތެއް، އަޅުކަން ކުރުމާ ދީނުގެ ކަންތައްތައް ގެންގުޅޭ ގޮތްވެސް އަހާލާކަށް ބޭނުމެއް ނުވި. ފައިސާ ހުރީތީ ފިކުރެއް ނުކުރަން. އައި ހުކުރުގަ ކައިވެނި ކޮށްލީ. ނާޝިދާ ވަރަށް ރީތިކޮށް ނަލަހެދިލައިގެން އިންނަނީ. އެކަމަކު، އެއްވެސް ކަމެއް ކުދީންގެ އެއްވެސް ކަމަކާވެސް އަޅައެއް ނުލާނެ. ބޭރަށް ފެންނައިރު ވަރަށް ރީތި، ވަރަށް ހިތްހެޔޮ، ވަރަށް ފަރި އަންހެނެއް ނާޝިދާއަކީ. އޭ އީސަ، މީގެ ކުއްޔަށް ހިފައިގެން އުޅޭ މުޙައްމަދު ޢަބްދުﷲއާ ނާޝިދާ ދެމެދު ގުޅުމެއް އުޅޭހެން ބައްޕައަށް ހީވަނީ. އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ. މުހައްމާގެ ހުރިހާވެސް ދިރުމަކީ އާފިޔާ. އެންމެ ފަހުން އާފިޔާ އޭނާ އިނދެފި. ކޮންމެއަކަސް ރަނގަޅު މަގުސަދެއްގައެއް ނޫން ނާޝިދާ މުޙައްމަދު ޢަބްދުﷲ ހޯދަން އެއުޅެނީކީ. ވަޢަލައިކުމުއްސަލާމް. ޚަދީޖާ ނަސީމް. ކުމާރީ، ޚަދީޖާ ގޮވާބަ. ކޮންތާކު؟ ކޯޓުން ދޯ؟ އާދެބަލަ، އާދެބަލަ. ކާކު އަހަރެން ހޯދަނީ؟ ކޮބާތަ އީސާއަކީ؟ މި ގެނެ އަވަހަށް ސޮއިކުރަން. މިތާތަ ސޮއިކުރަން؟ މާދަމާ ކޯޓަށް ހާޒިރުވާންވީ. ކޮންތާކު ސޮއިކުރަންވީ؟ ވަރަށް ރަނގަޅު. މިހާރު ތިޔަ ޗިޓަކަށް އިންތިޒާރު ކުރާތާ ކޮން ދުވަހެއް؟ މާދަމާ އިރާދަކުރެއްވިޔާ ހަމަޖެހޭނެ. ޝުކުރިއްޔާ. ޚަދީޖާ، އާދެބަލަ ކައެ. ކަލޭ ދެން ހާދަހާ ވިޔާނުދާ ކުއްޖަކަށް ވެއްޖެ ދޯ މިހާރު؟ ބައްޕައަށް ވިޔާނުދާ ވާގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑަށް ދަތިވާ ކަންތައްތަކެއް ހައްލުކުރަން އަޅުގަނޑު ނޫން ދެން ކާކުތޯ އުޅޭނީ؟ ހުއްޓާލާ! ކަލޭގެ ފިރިމީހާ އެހެރީ ކަލެއާއެކު ސުލްހަވެރިކަމާއެކު ރީތިކޮށް އުޅެން. ހަމަޖެހޭ ދިރިއުޅުމަށްޓަކާ މަސައްކަތްކުރަން. ބައްޕާ! އަޅުގަނޑު ބޭނުމެއް ނޫން ޚަދީޖާ ދޫކޮށްލާކަށް. އީސާ! އަހަރެން ޖެހޭނީ ދޫކޮށްލަން. ކަލެއަކަށް ނޭނގޭނެ ޚަދީޖާ. ކަލޭގެ ފިރިމީހާއެއް ނޫންތަ އެބުނަނީ ތިމަންނާ މިހިރީ ޚަދީޖާއެކު ސުލްހަވެރިކޮށް ރީތިކޮށް އުޅޭށޭ. ޚަދީޖާއަށް އޮތީ ދެގޮތް. އެއްގޮތަކީ މައްސަލަ އަނބުރާ ގެނައުން. އަނެއް ގޮތަކީ މީ ބައްޕަ ނޫންކަމަށް ގެއިން ނުކުމެގެން ދިޔުން. އަޅުގަނޑަށް އެނގޭނީ އަޅުގަނޑު ހަދާނެ ގޮތެއް. ޚަދީޖާ ކޯހަށް ގޮސް ކިޔަވައިގެން އައިމަ އަހަރެން ހީކުރިން ޚަދީޖާއަށް ރަނގަޅު ބަދަލުތަކެއް އަންނާނެ ކަމަށް. އެކަމަކު ވަރިހަމަ. ދެން އަހަރެން އޭނައަކަށް ދުލެއް ނުދޭނަން. އޭނަ ޖެހޭނީ އަހަރެންގެ ބަސް އަހައިގެން އީސަގެ އަނބެއްގެ ގޮތުގައި އިންނަން. އަޅުގަނޑު ޚަދީޖާއަކަށް ދެރަގޮތެއް ނަހަދާނަން. އެކަން ބައްޕަ ޔަގީން ކުރައްވާ. ކުރިން އަހަރެން ޚިޔާލުކުރީ ޚަދީޖާ ގޮވައިގެން ރަށުގަ ދިރިއުޅެން. މިހާރު އަޅުގަނޑު ގަސްތުކުރަނީ ޚަދީޖާއަށް ހަމަޔަކަށް އެޅުމުން މާލޭގަ ބައްޕަގެ ލަފަޔާ އިރުޝާދުގެ މަތިން ދިރިއުޅެން. ހިނގާ ދަމާ. ލޯޔަރު ކަންތައްތައް ނިންމާލާފަ ދެމަހުގެ މުސާރަ ހޯދަން ވެސް މިއަދު ދާނަން. ކުމާރީ، ބުޅަލަށް ވާގޮތް ރަނގަޅަށް ބަލާތި އިނގޭ. ބުޅާ ބަލިވެ އުޅޭއިރު އަހަރެން ބޭރަކު ގިނައިރަކު ނޫޅޭނަން. އަންނާނަން ވަރަށް އަވަހަށް. އީސަ ތިޔަ ގޮތަށް ބައްޕަ ގާތު ހުރެއްޖިއްޔާ، ބައްޕަޔަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ހަމަޖެއްސޭނެ. މިހާރު އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭންވީ ހަމަ އެގްރިމެންޓް ބާތިލްކޮށް ގެ ހޯދާނެ ގޮތަކަށް. ދެވަނަ ޚިޔާލެއް ބައްޕަގެ ނެތް. އަންނާނަން އެއްޗެހި ބަދަލުކޮށްލާނެ. ފަތްކެޔޮގެ. ޚަދީޖާ ނުވާތަ؟ ވާހަކަ ދައްކަނީ. ތީ ކޮން ބޭފުޅެއްތޯ؟ މިހާރު ދެން އަޅުގަނޑު ނޭނގުނީތޯ؟ މީ ޕޯލް. އަޅުގަނޑު އެނގިވަޑައިނުގެންއިރު އަޅުގަނޑަކަށްވެސް ތީ ކޮން ބޭފުޅެއްކަމެއް ނޭނގެއެއް ނޫންތޯ؟ އެހެން ނޫނަސް އަޅުގަނޑަށް ޕޯލާ ރައްޓެހިވުން މިވީ ހަށިގަނޑުގަ ހުރި ލޭ ބަދަލުކޮށް އަލުން ލޭ އެޅުން ކަހަލަ ކަމަކަށް. އަޅުގަނޑު އީސަ ގާތުން ވަރިވެ ޕޯލާ ގުޅެންޏާ ބައްޕަގެ ލޯބިން ވެސް މިވަނީ މަހުރޫމް ވާން ޖެހިފަ. ގެއިން ވެސް މިވަނީ ނުކުންނަން ޖެހިފަ. އެކުވެރިއެއް ވެސް ނެތް ވާހަކަ ދައްކާ ޚިޔާލު ބަދަލު ކޮށްލާނެ ވެސް. އާ، ތިހެން ނުބުނޭ. ޚަދީޖާ އެކުވެރިޔަކަށް ވާތީތާ އަހަރެން މި ގުޅާލީ ވެސް. ޒާހިދު ކަހަލަ އެކުވެރިންގެ ބޭނުމެއް ނެތް ޒާހިދު. މި ހީވީ ރަނގަޅަށްތަ ދޯ؟ އެއްކަލަ ދުވަހު ފަހުން އަދިވެސް ތި ހުންނަނީ ރުޅީގަތަ؟ ހަމަ ކަލޭމެން ދެމަފިރިންނަކީ ވެސް ވަރަށް ގާތް ދެމީހުން. ދެމީހުން ވަކިވުމަކަށް އަހަރެން އެއްގޮތަކަށް ވެސް ނޭދެން. އެހެންވީމަ ކަނޑައެޅިގެން އެކަމަށް އަހަރެން ނޫނެކޭ ބުނީ. ހުއްޓާލައްވާ. އަޅުގަނޑު ތިކަމާ ބެހޭގޮތަކުން ސުވާލެއް ނުކުރަމެއް ނޫންތޯ؟ ތިވާހަކަ ދެއްކުމުގެ ބޭނުމެއް ނެތް. އެކަމަކު ޚަދީޖާ ކަހަލަ އެކުވެރިޔަކު. ނޮންސެންސް. މިހާރު ތީ ބޭނުމެއް ނެތް ވާހަކައެއް. އަޅުގަނޑު ކަހަލަ އެކަނިވެރިޔަކު އެކަނިވެރިއެއް ގޮތުގަ ދޫކޮށްލާ. ޒާހިދު ގާތުވެސް، އީސަ ގާތުވެސް، އަދި ބައްޕަ ގާތުވެސް ދެންވެސް ބުނަން އޮތް ވާހަކަޔަކީ، ދުނިޔޭގެ އެންމެން އިދިކޮޅުވިޔަސް، އަޅުގަނޑު އީސަ ގާތުންވެސް ވަރިވާނަމޭ. ޕޯލާވެސް އިންނާނަމޭ. އައްސަލާމު ޢަލައިކުމް. ނެގި ގާގަނޑުގެ ނަސީމް ވާހަކަ ދައްކަނީ. ދެ. ސަމާސާ ވިހަޔަކަށް ނުވަނީސް ތިވާހަކަ ހުއްޓާލާ. ލަހަދިގުވުމަކީ އިސްތިރިއެކޭވެސް ބުނޭ ނޫންތަ؟ ނަސީމް ވާހަކަ ދައްކަނީ. ދެ. އަނެއްކާ އެވާހަކަ ނަސީމަށް ނީއްވާތި. ހުހަށް އޭނަވެސް އެހެން ހުންނައިރު. މިއޮތް ދުނިޔެ ދޯ؟ ލޯބިވާން ވެސް އިންނަން ހުށަހަޅަން ވެސް މި ފެންނަނީ ހަމަ މީހުންގެ އަނބިން. ނަސީމް ވެސް އާއިލާތައް ރޫޅުމުން ކުދިންނަށް ލިބޭ ގެއްލުމުގެ ވާހަކަ ދައްކާނެތަ؟ ކޮބާ ކިހިނެއް ހީވީ؟ އަދި ކަމެއް ހިނގިނަމަ ކިހާވަރެއްވީސް؟ ޒާހިދު މީހަކާ ރައްޓެހިވެއްޖެ އަހަންނަށް ކުރާނެ އިހުސާސް ޒާހިދު މިހާރު ހަނދާން ކޮށްލަބަލަ. ސަމީރާ ޝައްކުތައް ފިލުވާލާފަ ސުލްހަވެރިކަމާއެކު ޚިޔާލު ބަދަލުކޮށްލަން އުޅެން ފެށީމަ މިއޮއްގެން އުޅެވެނީނު. މިހާރު އަހަރެން ވަރަށް އުފަލުގަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ޒާހިދު، ކުދިން ފޯނެއް ނުކުރޭތަ؟ ނުކުރޭ. އޭ، މަންމަގެ އައިޑެންޓިޓީ ކާޑު އެބައޮތްތަ؟ ނޭނގެ. މަންމަ ކުރެން އަހާލަންތަ؟ އޮތަސް އަހަންނަށް ހީވަނީ އޮންނާނީ ދުވަސް ހަމަވެފަހެން. އާ، ޕާސްޕޯޓް ހެދޭނީ އައިޑެންޓިޓީ ކާޑު ހަދައިގެންނޭ. މަންމަ ކުރެން އަހާލަބަލަ، އައިޑެންޓިޓީ ކާޑު ކޮބައިތޯ؟ މަޑުކުރޭ، އަހާލާނަން އޭ. މިވަނީ ސަމީރާ ގުޅައިގެން. އީސަ، ކޮބާ ކިހިނެއްތަ ކަންތައްތައް؟ މި އައީ މިއަދު ޝަރީއަތަށް ގޮއްސަ. ކިހިނެއްވީ؟ ކިހިނެއް ވާނީ؟ ޚަދީޖާ ހަމަ އޭނަގެ ގޮތުގަ. އޭނަ ދެއްކި ވާހަކަތަކެއް އޭނަ ދެއްކި. އަޅުގަނޑު ބުނީ ޚަދީޖާ ދެކެ ލޯބިވާ ވާހަކަޔާ އިނދެގެން ރީތިކޮށް އުޅެން ގަސްތުކުރާ ވާހަކަ. ދެން މިއަދަކު ވެސް ނުއެއް ނިމުނު، ނަސޭހަތް ދެއްވި. ހަލޯ. އާ، ކިހިނެއްވީ؟ އައިޑެންޓިޓީ ކާޑު އެބައޮތޭ. އެކަމަކު މިހާރު ދުވަސް ހަމަވެފަ އޮތީ. އާ، ތިކަން ކޮށްގެން ޕާސްޕޯޓް ހެދޭނީ. އާ، މިއުޅެނީ މާޖިދާ ހާސިމް ގާތަށް މަންމަ ފޮނުވާލަން ވެގެން. ކީކޭ ޒާހިދު؟ އީސަ އެބައިން މިތާ. އީސަ ގާތުގަ މިބުނީ މާޖިދާ ހާސިމް ގާތަށް މަންމަ ފޮނުވާލަން ވެގެންނޭ މިއުޅެނީ. އެ ވާހަކަ މިބުނީ. ފަސްގަނޑެއްގަ އުޅޭއިރު ވެސް 2 މަސް 3 މަސް ވާއިރު ވެސް ދެކެލަން ވެސް ނާންނަންތޯ އީސަ ކުރެން އަހާލަބަލަ. އަން، އީސަތަ މި ފޯނު ދެނީ އިނގޭ، ވާހަކަ ދައްކާބަ އަޅެ. ހަލޯ، އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އެކުދިން ހާދަ ގާތްކޮށްލި. ސަމީރާ، މަށަށް ވެސް ބުނެދީބަލަ، ތި ޝައްކުތަކާ އުދާސްތައް ދެކުދިން ފޮހެލާ އެއްގަލަކަށް އެރި ގޮތެއް. އަހަރެން ވެސް ބޭނުން ކަލޭމެން ދެކުދިންގެ ހުނަރު ބޭނުންކޮށްގެން ވަރިނުކޮށް މައްސަލައެއް ހައްލެއް ގެންނަން. އީސާ، ތި ހީކުރާހެނެއް ނޫން އަދިވެސް ކަންތައް އޮތީކީ. މީ ހަމަ މަތިން ދަވާދު ހާކާލުން. އަދެ، އެހެންތަ؟ އޭ، އަނެއްކާ އެހެން ނުބުނާތި. އީސަވެސް ތިހިރީނު އާފިޔާޔާ ޒާހިދުގެ ގުޅުން ސިއްރުކޮށްދީގެން. ބުޅާ ގޯނިން ބޭރުވާ ދުވަހެއްވެސް އަންނާނެ. އެ ދުވަހަކުން. ތިޔަ ކަހަލަ ޚިޔާލުތައް ދޫކޮށްލަބަލަ. އެހެން ވީމަތާ ކެއްކޮށްލައިގެން މިހިރީ. އީސަގެ ހާލު ކިހިނެއްތަ މިހާރު؟ ކިހިނެއް ވާނީ؟ ވަޒީފާ އަދާކުރި ތަނުން މުސާރައެއް ނުދޭ. އަންހެނުން އެއުޅެނީ ވަރިނުވެވިގެން ކޯޓުގަ. މައްސަލަ ނިމުނީމަ ބޯޓު ދަތުރު ކުރަން ވެސް އަހަރެން ދާހިތް އެބައޮތް. މަންމާގެ އަބްދުﷲ ވެސް އެދިޔައީއެއްނު. ތިވާހަކަތައް އީސަ ދައްކާނެ ކަމެއް ނެތް. އަހަރެން އެ ކަންތައްތައް އީސައަށް ހުށަހެޅީމާ ވެސް. އެހެންނަމަ އާފިޔާޔާ އީސަޔާ ތިބޭނީ އިނދެގެން. ކީކޭ ބުނަނީ؟ ނަމަޔަކު ރިހައެއް ނުކެއްކޭނެ. ކަލޭމެން ދެމަފިރިން ހިތްހަމަޖެހިގެން އުފަލުގަ އުޅޭތަން ފެންނާތީ ވަރަށް އުފާވޭ އަހަރެން ވެސް. އޭ އީސާ. އީސައަށް މަސައްކަތް ކުރެވޭނީ ހަމަ އަހަރުމެންނާ އެކުގަ. އަހަރުމެން އަނެއްކާވެސް މަސައްކަތެއް ފަށަން ހިނގާބަލަ. ދިރިއުޅުން ހަމަޖެހިލީމަ އަނެއްކާވެސް ގެޔަށް އަންހެން ކުއްޖަކު ގެންނަން ވީދޯ އަނެއްކާވެސް. ދެން ގެންނާނީ ސާޅީލި ކުއްޖެއް. ނިއްކުރީގަ ތިކިޖެހި ކުއްޖެއް. އެހެންތަ؟ ކޮބާތަ ޒާހިދުގެ މަންމަ؟ ޒާހިދުގެ މަންމައަށް އަހަރެންގެ ސަލާމް ބުނެ ދެއްޗޭ. ސަމީރާ، އަހަންނޭ. މިހާރު މި ކޮންޓްރެކްޓުގަ ހަވާލުވާ މީހުން މިއަދު ގެ ބަލާލަން ދާނެ. ފަހަރުގަ ބަދިގޭގެ މަސައްކަތް އެހެން ތާކަށް ބަދަލުކޮށްލަން ވެސް ޖެހިދާނެ. އެމީހުން ބުނީ މެންދުރު ކުރީ ދާނަމޭ އިނގޭ. ކުދިން ޗުއްޓީގަ އައިސްފަ ދިޔާމަކާ ނޫންތަ މަސައްކަތް ފަށާނީ؟ އޭ ދެން ގޮތްގޮތަށް ބަދަލުކުރަން ނޫޅޭ. އާ، ދެން ބާއްވާލާނަމޭ. އޭ ޒާހިދު، ވަރަށް ބޮޑު ކަމެއްގެ ވާހަކަ ބުނަން ވެއްޖެ. ހާދަ ވަރެއްގެ ވާހަކައެއް ބުނަން އުޅޭހެން ހީވޭ. ނުބައި މާނައެއް ނުނަގާމަ ތި ބުނާނީ. އަހަރެން ހިތަށް އަރަނީ ފިރިމީހާއާ ވަކިން އިންޑިއާގަ ތަންތަނުގަ ކުދިން ގޮވައިގެން އުޅެން ޖެހިފައޭ މިހާރު މިވަނީ. ހުޅުލެއަށް ދާން ވެސް ކަނޑުމައްޗަށް އަރަން ވެސް އެބަ ޖެހޭ. އެހެންވީމަ ދެން؟ އަޅެ ފަތަން ދަސްކޮށްދޭ ކޯހުގަ ބައިވެރިވަންތަ؟ އޮޔާހެން ގަދަޔަށް ތި ބިރުގަނޭ. ދެ، އުޅޭ ގޮތެއް. ސަމާސާއެއް ކަމަށްތަ ތި ހީކުރަނީ؟ ހަމަ ސީރިއަސް ކޮން މި ބުނަނީ. އަހަރެން ވެސް ސީރިއަސް ކޮން މި ބުނަނީ. އޮޔާ ހިނގާދާން ތި ހަމަ ބިރުގަންނަނީ. ދެން އާ ބާއްވަނީ. އީސާ، ކޮބާ ބޭރަށް ނުކުމެލާ ހިނގާ. ރަނގަޅު މަސައްކަތެއް ފެށޭތޯ ޒާހިދު ބަލަންވީ. އޭ، ހިނގާބަލަ، އަހަރެމެން މިކުރާ މަސައްކަތަށް ވޯކްޝޮޕެއްގެ ސިފަ ގެންނަމާ. ބިއްލޫރި ކެފުމާ، ބޮޑެތި ނަންބޯޑު ހަދާދިނުމާ، މިފަދަ ކަންކަން ކުރާނީ. ތަންކޮޅެއް ގަޔާވެގެން ދެމީހުން ފަށައިފިއްޔާ ރަނގަޅުވެދާނެ ހީވަނީ. ހިނގާބަލަ. ދެމީހުންނަށް 50-50 ވާގޮތަށް ކުރެވިދާނެ މިކަން ވެސް. ރަނގަޅު. ވަރަށް ރަނގަޅުވާނެ. އެކަމަކު، ބީސީސީއައިގެ ފައިސާކޮޅު ހޯދާނެ ގޮތެއް ވެސް މިހާރު ހޯދަން ވެއްޖެން. އެ ލިބިއްޖިޔާ ހަމަ ރަނގަޅު ފެންވަރެއްގެ މަސައްކަތް ފެށިދާނެ. ތިބުނާހެން އަމިއްލަ މީހުން ކައިރީގަ މުސާރަ ނުލިބޭ ގޮތަށް މިހެން އުޅުމަށްވުރެ. ނެގާން ސުޕުން ޒާހިދު. މި ވާހަކަ ދައްކަނީ އާފިޔާ. އެއްކަލަ ރޭ ކީއްވެ ނުގުޅީ؟ އަހަރެން ބުނީމެއްނު 20 މިނެޓް ފަހުން ފިހާރައަށް ގުޅާލާށޭ. ތި ވާހަކަ ދެން ޒާހިދު ދައްކަވާނެ ކަމެއް ނެތް. އެހެންނޫނަސް މާޒީއެއް ނޫން މިހާރު ބަލަން ބޭނުންވަނީކީ. ކުރިއަށް އޮތްތާނގަ ދެކެން ބޭނުންވަނީ ކުރެވިފަ ހުރި ކަންތައްތަކެއް. ހާދަ ހިތްހަމަޖެހިފަ ހުރިހެން ހީވޭ. ވެދާނެ އެހެންވެސް. ކޮބާތަ މާހިދު؟ ބައްޕައިގެ ލޯބި ނުލިބުނަސް އޭނަވެސް އުޅޭނެ. އެރޭ މާހިދު ބައްޕާއޭ ބުނީމަ އަނގައިންވެސް ނުބުނެ ފޯނު ބޭއްވީމަ ހިތަށް އެރި ނޫނޭ ޒާހިދުގެ ވެސް ހިތެކޭ އޮތީ. އާފިޔާއަށް ވެސް އެނގެންވާނެ އަހަރެންގެ މަޖުބޫރު ހާލަތު. ތި ދެން ވަރަށް ހެއްވާ ވާހަކައެއް. ތިވަރުގެ މީހަކު ލަދަށްޓަކާ ބިރަށްޓަކާ މަޖުބޫރޭ ކިޔާފަ ދަރިފުޅަށް ކޮންމެ ކަމެއް ވެސް ކޮށްފާނެ. އާފިޔާ ފަހުން ގުޅާތޯ އަހަރެން އެރޭވެސް ފިހާރައިގަ މަޑުކުރީމޭ. ތި ވާހަކަ ދެން ހުއްޓާލައްވާ. އަޅުގަނޑު ދެން މާހިދަށް ކަމެއް ކޮށްދިނުމަކަށް ޒާހިދު ގާތަކުން ނޭދޭނަން. އެކަމަކު އެންމެ ކަމެއް ޒާހިދު އަޅުގަނޑަށް ކޮށްދެއްވަން ވެއްޖެ. އެއީ؟ އަޅުގަނޑު ވެސް ބޭނުން އަޅުގަނޑުގެ ދަރިފުޅަށް މާލޭގަ ހުރެގެން ކިޔަވައިދޭން. އެއްގެން އަނެއްގެން އޭނަ ގޮވައިގެން ދުވުމުގެ ބަދަލުގަ ނެގި ގާގަނޑުގެން މާހިދަށް ވާނެ ބައި މާހިދަށް ދެއްވުން އަޅުގަނޑު އެދެނީ. ތި ދެން ކޮން ވާހަކައެއް މިހާރު ދައްކަން؟ ހާދަ ހެއްވޭ. ތިކަމުން ނުކުންނާނެ މައްސަލަތައް އާފިޔާއަށް ވެސް ހަމަ އެނގޭނެ. ނޭނގެނީތަ؟ ޒާހިދަށްޓަކާ އަޅުގަނޑުގެ އިޙްސާސްތައް ވީ ފޮރުވައިދޭން. އަޅުގަނޑު ޝަކުވާއެއް ވެސް ނުކުރަންވީ. ޒާހިދަކަށް އަސަރެއް ވެސް ނުކުރިއެއްނު މާހިދު ސްކޫލަށް ލާފަ ޗުއްޓީގެ ނަމުގަ ރަށަށް ފޮނުވާލާފަ ސްކޫލުން ކަނޑާލަން ވެސް. ދަރިފުޅާ އަނގައިން ބުނަން ވެސް ޒާހިދު ބިރުގަނޭ. ފަހު ބަސް މި ބުނަނީ. ޒާހިދު ހިތްހަމަޖެހި ނުލެއްވިޔަސް ނެގި ގާގަނޑުގައި މާހިދަށް ވާ ބައި ހޯދޭން އޮތްގޮތަކަށް ހޯދަން މަސައްކަތް ކުރަން އަހަރެން ނިންމައިފިން. ހާދަ ވަރުގަދަ ފޯނެއް. އާ، އާފިޔާގެ ބޮލަށް ވަދެގެން މުހައްމާ ގަބްލޯ ނުބައި ރޯލެއް ކުޅެލިހެން ހީވަނީ. އާފިޔާ މިހާރު ކޮންމެހެން ބޭނުންވަނީޔޯ ނޭގާގަނޑުގެ މާހިދަށްވާ ބައި. ސަހަލު ކަމެއް ދިމައެއް ނުވާނެ. ހިނގާ ދަމާ އީސާ. ހިނގާ ދަމާ.